ఏముంటుంది బర్త్డే చేసుకుంటారు, తప్పేముంది అట్లా. నిరుద్యోగ అంటే ఒకటి బర్త్డే వేరు, నిరుద్యోగ సమస్య వేరు. బర్త్డే ఇప్పుడు సపోజు నేను ఎమ్మెల్యే ఉన్నా, ఆయన ముఖ్యమంత్రి, సరే డైరెక్ట్గా నాకు ఆయన ముఖ్యమంత్రి, నా ప్రోటోకాల్ చిన్నది కాబట్టి ఫోన్ చేసి, ఆయన పార్టీ కాదు కాబట్టి ఆయన ఫోన్ చేసి చెప్పాడు శుభాకాంక్షలు, కార్డు పంపించాడు ముఖ్యమంత్రి గారు జగ్గారెడ్డి గారికి. మన జూలై 7వ తారీఖు నాకు కార్డు పంపించాడు ఆఫీషియల్గా, పుట్టినరోజు శుభాకాంక్షలు అని పంపించాడు. అది పద్ధతి. అది పోనీ నేను శుభాకాంక్షలు చెప్తామన్నా ఆయన ప్రోటోకాల్ పెద్దది, నా ప్రోటోకాల్ చిన్నది. నేను సొంత పార్టీని కాదు, నేను శుభాకాంక్షలు ముఖ్యమంత్రి గారు అనేది సొంత పార్టీ వాడు చెప్పుకుంటాడు, నేను అపోజిషన్ పార్టీ నేను చెప్పలేను. మీరు అడిగేది కాబట్టి ఇప్పుడు చెప్తా, ఏమని, ముఖ్యమంత్రి గారి బర్త్డే కాబట్టి శుభాకాంక్షలు. అంటే నాకు తెలియదు యాక్చువల్గా ఆ ప్రోగ్రామ్ ఏంటిది అన్నది కూడా నాకు తెలియదు, ఐడియా లేదు నాకు. మీరు చెప్పినా నాకు తెలియదు, అది నాకు తెలియదు, ప్రోగ్రామ్ గురించి నాకు తెలియదు. అంటే ప్రోగ్రామ్ గురించి నాకు తెలియదు, కాన్షియస్లో చాలా బిజీ ఉంటున్నా. ఆ ప్రోగ్రామ్ ఏందో వాస్తవం కూడా నన్ను నోటీస్ తెలియదు, వాస్తవం కూడా. అదేం కాంట్రవర్సీ ఏం లేదు, అదంతా కాంగ్రెస్ పార్టీలో కాంట్రవర్సీ ఏం లేదు, అది పార్టీ నిర్ణయం చేస్తుంది, చేసుకుంటుంది అదంతా. అవును, అంటే నా వ్యక్తిగతంగా ఒక మాట చెప్తాను. వ్యక్తిగతంగా పార్టీ నిర్ణయం కాదని అనేది, ఒక వ్యక్తిగతంగా అయితే మనము ఒకరు పుట్టినరోజు జరుగుతున్నప్పుడు ఎవరు ఏ నాయకుడైనా సరే మనం పార్లమెంట్ పార్లమెంటియన్ సిస్టంలో కానీ అసెంబ్లీ సిస్టంలో కానీ ఇప్పుడు ఇష్యూల మీద ఒకరినొకరు ప్రశ్నించుకోవడం, ఒకరినొకరు తిట్టడం, ప్రజా సమస్యల మీద అధికార పార్టీని ప్రతిపక్ష పార్టీ తిట్టడం సహజంగా అది మా డ్యూటీ. అది ఇప్పుడు ఈ పుట్టినరోజులు వచ్చినప్పుడు ఆ రాజకీయ పార్టీ ఇది నాయకుడికి పుట్టినరోజు ఉంటే శుభాకాంక్షలు చెప్తారు, ఈ నాయకుడికి పుట్టినరోజు ఉంటే అవతల కూడా శుభాకాంక్షలు చెప్తారు. అది మామూలు. అది టైం బాగలేక చచ్చిపోతే లీడర్లు ఎవరన్నా సంతాప సభలు కూడా ఆపోజిషన్ వానికి చెప్తారు, ఆ ఆపోజిషన్ వానికి రూలింగ్ పార్టీ వాడు ఉంటే, రూలింగ్ పార్టీ ఎవడన్నా చనిపోతే వాళ్లకు సంతానం తెలియజేస్తూ సంతాప చెప్తారు, లేకపోతే ప్రతిపక్షం టైం బాగలేక ఎవడన్నా చచ్చిపోతే రూలింగ్ పార్టీ వాడు చెప్తాడు. అది ఈ పుట్టినరోజులు, చచ్చిపోయిన రోజులు, ఇటు శుభాకాంక్షలు అటు సంతాపాలు, ఇది సహజంగా జరుగుతాయి. ఎంత శత్రువులైనా ఆ రోజు మట్టుకైతే కొట్లాడుకోరు నాకు తెలిసిన కాడికి. మరి అదే కదా మీ డౌట్. అదంతా అది తెలియదు నాకు, అదంతా నాకు తెలియదు అసలు. ఒకరు పుట్టినరోజు జరుపుకోవద్దని చెప్పే అర్హత వ్యక్తిగతంగా మనకు ఉండదు, ఒకరు ఫంక్షన్ చేసుకోవద్దనే అర్హత మనకు ఉండదు. ముఖ్యమంత్రి కానీ ప్రధానమంత్రి కూడా కానీ ఏముంది, మా ప్రధానమంత్రికి బర్త్డే అయితే అపోజిషన్ ఎవరు చెప్పరా, మా కాంగ్రెస్ వాళ్ళు చెప్పలేరా, నాకు తెలియదు, చెప్పిరా చెప్పలేదు. కానీ నేనేం అది అంటలేను కదా, నేనేమంటున్నా, మీరు అడుగుతారు కాబట్టి అంటున్నా. డౌట్ ఏంది, ఒకరు బర్త్డే చేసుకున్నాడు మనం తప్పని అనొద్దు. అది ఓకే, అది పార్టీ స్టాండ్. మన ప్రోగ్రామ్ ఏందో నాకు ఐడియా లేదు, యాక్చువల్గా ప్రోగ్రామ్ ఏందో ఐడియా లేదు, ఎందుకంటే మీటింగ్ కూడా జరగలేదు కదా. మీటింగ్ జరిగి ఏదైనా ఉంటే నాకు ఐడియా ఉంటుండే. అట్లేం లేదు, వర్కింగ్ ప్రెసిడెంట్ చెప్పి చేయాలని రూల్ ఏం లేదు. అట్లా వర్కింగ్ ప్రెసిడెంట్ పోస్ట్ డమ్మీ పోస్ట్, అది పెద్ద డిసిషన్ పోస్ట్ కాదు అది.